আজানুলম্বিতভুজৌ কনকাবদাতৌ সংকীর্তনৈকপিতরৌ কমলায়তাক্ষৌ বিশ্বম্ভরৌ দ্বিজবরৌ যুগধর্মপালৌ বন্দে জগৎপ্রিয়করৌ করুণাবতারৌ। জয় জয় চৈতন্য মহাপ্রভু কি, নরোত্তম ঠাকুর কি, ভুবনেশ্বর সাধু ঠাকুর কি, নবদ্বীপ ধাম কি, বৃন্দাবন ধাম কি, রাধা কুণ্ড কি, শ্যাম কুণ্ড কি, গিরি গোবর্ধন ধাম কি, নিধুবন কি, জাবত কি, বর্ষানা কি, চরণ পাহাড় কি, জয় জয় ভারত মাতা কি। হাবির চরণে কোটি কোটি ভক্তি কাত করিয়া আজি এ পবিত্র তীর্থ কমলপুর বুলতারা ফাম এহানাত, যে ফামহানাত, যে লামহানাত আমার সমাজর জাগরণর কৌয়াগ গোকুলানন্দ গীতিস্বামী জরমসে ত্রিপুরা লামহা, যে লামহানাত মহামেলর করেছিল এবং সমগ্র সমাজরে নেতৃত্ব দিয়া বেলিরাজা রাংপাসে বিমল সিংহরে যে যে গিরিগিথানিয়ে আমার সমাজর মিঙালর পথ দেহুয়াছি ঔ জাগাহানর মানু হাবির চরণে মি বারো আকর কোটি কোটি ভক্তি কাত করুরি। গিরিগিথানি, নিয়ামপারা সময়হান গেলগা, মি উতা মোবাইল উতা 5-10 মিনিট আহান ঘটনা দেখা, কারণ অপরের সময়হান না দিয়া। রক্ষা কবচর গজে মূল্যবান বক্তব্য আমার, যেহেতু রক্ষা কবচর কথা চিন্তা করে গিরক, তার প্রতিবেদন উহানাত আমি যেহানি বুঝলাং উহান, উহান নুয়া করে আমি উহান পর্যালোচনা করে নুয়ারলাং। কিয়া বুললে, ঔ প্রতিবেদন উহানে দীর্ঘদিনর ঋষিতুল্য প্রতিবেদন। যেহান আইলে সমাজহান চিন্তা না, উহানে গিরকে করেছে, এবং গিরকর লগে আশীর্বাদ উতাই উহান পান করেছি। উহানর মধ্যে পর্যালোচনা করে আমি সময় মান করানি না মনাউরি, যেহেতু উহান হাব্বিয়ে সমর্থন করানি লাগে উহানে মাতিয়া গেছেগা। এবং যুগ আহানাত আমি আধুনিক যুগর গ্লোবালাইজেশনর যুগে রাজনৈতিক চেতনার উমাইয়া আমি যেতা যেতা দাবি দাওয়া করানি লাগে, লাগানি থক, উহানে এই প্রতিবেদন আছে, উহানর কারণে আমি এক সেমিনারর প্রয়োজন নেই, হাজার হাজার সেমিনার আমারতা করানির প্রয়োজন অইতই। এবং এ সেমিনার এহান, এবাকাও সেমিনার জিনিসে আমার সমাজে এবাকাও হার না পিতারা হান তো কইয়া, সেমিনার বুলতে গ্যাদারিং উহান নেই, এলা বুললে গ্যাদারিং আর নিয়াম। গতিকে সেমিনার চিন্তাধারাহান আমি আলাদা রাখো, এবং সেমিনার আমি পিএইচডি করেছি, পিএইচডিতে আমারতা research guide policy খানি আছে, নিয়াম করানি না লাগে, ডাটা খানি দেনা, whether it is primary data or it is secondary data, data base ছাড়া কোনো ইয়ারি নাও হয়। সেমিনার এটা অ্যাকসেপ্টেবল জিনিস না হয়। এবং মি থরলি বই এহান মি যতদূর সম্ভব পাকরলু, বই এহান পাকরিয়া মি কালিও মাতেছিলু যে বই এহান ঋষিতুল্য মানু লেখেছি বইহান। এহান যেহানি যেহানি আমার ইতিহাস হাতানি লাগে, উহানি বই এহান পাকরলে চিন্তা নাই। আমার কিতা কিতা পানা লাগে বাদেও বই এহানর ভিতরে মণিপুরর সংক্ষিপ্ত ইতিহাসহান আছে, জাতিসত্তার কথাহান তুলিয়া ধরেছে, উহানরে এলাবোরেট করিয়া আমি আর এক সমাজর অংশ করে দেনার আমার সেমিনারর প্রয়োজন। গতিকে এহানর ব্যাপারে আমি কথা আহান মাতে দিম, যেহেতু মি চৈতন্য ভক্তিবাদর মধ্যে গবেষণা করেছু হান, গবেষণার মোর অর্থহান তাই এ সমাজ এহানে, ধর্মীয় প্রাণ সমাজ এহানে মহাপ্রভুরে কিয়া গ্রহণ করলা? এহান মোর ডাঙর প্রশ্ন আহান আছে, যেহানর মধ্যে বেস করে আমি মোর এডুকেশন এহান যেহেতু সোশ্যাল সার্ভিসর কা, not getting salary, not getting benefit. Education means to do something for the society. যে এডুকেশনরে সোসাইটিরে কিত্তাউ দেনারে, ঔ এডুকেশন না করিয়া, মেথর যেতা কামারতা, মাস্টারও না কামার, কিন্তু মেথর স্থান মানে ইনকাম সোর্সর স্থান হান চাবি হান শ্রেষ্ঠ স্থান বা বিভিন্ন পন্থার স্থান হইল, টিচার অ্যাপয়েন্টমেন্ট দিতে হবে, লেখা থাকা, সোশ্যাল সার্ভিস শব্দ লেখা থাকা। গতিকে প্রত্যেক মানুষ আমার প্রফুল্ল দাদাগিরকে তার এডুকেশন উহানরে, তার এক্সপিরিয়েন্স উহানরে, যে এলাকাটা সোশ্যাল সার্ভিসে যে বিলীন করেছে, এসাদে মানু আগত উবাইতারা, এসাদে মানু হাবি সময় নাইতারা, ত্রিপুরী সমাজর দায়িত্বহান, উহানে আজিকার সেমিনার এহানর মেসেজহান। গিরিগিথানি, রক্ষা কবচ বুল্লাহানতে আমার রক্ষা কুংগই করে, এতা হারপানি লাগতই। এবাকা যে 20 পয়েন্টস যেতা লেখলো, এতাই তাই আধুনিক রক্ষা কবচ। কিন্তু বিষ্ণুপ্রিয়া মণিপুরী জাতিরে কুংগই রক্ষা করে হেন? Where there is no history, there is no politics. History is the root of politics. Politics আছে পিছে আরম্ভ অইতই, পয়লা তো রুট আরম্ভ অইতই। যেসাদে ভাষাহানর পরিচয়হান তার ধাতুগো। ধাতুগোই ভাষাহানর পরিচয়হান, যেগরে ধাতু এগরে ইংরেজি ভাষায় রুট বুলতারা, উসাদে জাতি আহানর পরিচয়হান তার ইতিহাসহান। তাইলে রক্ষা কবচ বুলতে মি এপেই বইয়া বইয়া চিন্তা করুরি হান, রক্ষা কবচ মানে কি? মণিপুরে আমি সুরক্ষা পাসি মানে আমার রক্ষা কবচ। সুযোগ, রক্ষা, সুরক্ষা। সু মানে নলেজ, সু মানে এক্সপিরিয়েন্স, সু মানে কালচার, সু মানে রিয়েলাইজেশন। আমার পূর্বপুরুষরা রিয়েলাইজেশন আছিল, এডুকেশন আছিল, ধর্মীয় জ্ঞান আছিল, সাংস্কৃতিক জ্ঞান আছিল, যেহানর কারণে আমি রাজনৈতিক সুরক্ষা না পানির পরও আমি কিন্তু পৃথিবীর মাঝে হারিত্ত সুরক্ষিত জাত আহান। গিরিগিথানি, এপেই বাঙালি সম্প্রদায়র মানু আছি, হিন্দুস্তানি সম্প্রদায়র মানু আছি, বিভিন্ন সম্প্রদায়র মানু আছি, কারো আমি সমালোচনা করুরি নাগই, সমগ্র বিশ্বের মাঝে হারিত্ত সুরক্ষিত জাতিহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরী জাতি। গিরিগিথানি, এ জাতি এহানাত এমএলএ নেই, আসিলা ও মারা দিলা। এ জাতি এহানাত মন্ত্রী নেই, রাজনৈতিক ক্ষমতা নেই, কিন্তু ভারতবর্ষে প্রত্যেক জাতির সাফার কথা একমাত্র শান্তিপ্রিয়ভাবে আসি জাতিহান ইলতাই পৃথিবীর বুকে আকহান জাতহান, যেহানর নাম বিষ্ণুপ্রিয়া মণিপুরী। রবীন্দ্রনাথ ঠাকুরে মাতেছিলতা, তার সাহিত্যের ইতিহাস যদি তোমরা ভারতবর্ষকে যদি জানতে চাও, তাইলে ভারতবর্ষের ইতিহাসকে জানো। ভারতবর্ষের ইতিহাস প্রেমের ইতিহাস, ভারতবর্ষের ইতিহাস সংস্কৃতির ইতিহাস, ভারতবর্ষের ইতিহাস আদর্শের ইতিহাস। বিষ্ণুপ্রিয়া মণিপুরীকে যদি জানতে হয়, বিষ্ণুপ্রিয়া মণিপুরীর কালচারকে জানিবে, বিষ্ণুপ্রিয়া মণিপুরীদের ধর্মীয় সংস্কৃতিকে জানিবে। এ জাত এহান চিন্তা নিজর সংস্কৃতিহানলো, নিজর ধর্মহানলো, নিজর আত্মবিশ্বাসলো, নিজর পূর্বপুরুষর সম্মানলো চিন্তা আসি জাত আহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরী জাতি। যে জাতহানাত বাংলাদেশর লোকেই বললে, ত্রিপুরার লোকেই গর্ব পাতারা, ত্রিপুরার যদি কোনো দৌ অইতারা, উতাইলে আমার আসামর মানুয়ে গর্ব পাতারা জাত উহান ইলতাই বিষ্ণুপ্রিয়া মণিপুরী। মাতিকতা, বিশ্বর বুকে কোন জাতহান নিজর বংশ পরিচয় ধরে থসিগো? এ ভারতবর্ষর বুকে 200-250 হান লোকেইগো, 250 হান মানুরে সংঘবদ্ধ করিয়া ভারতবর্ষর ইতিহাসে নিজরে রাজপুত ডিক্লারেশন দিয়া খুমেন মৈরাং আলং লুয়াং বাঙাল নিংথৌজা কৈরেং খুলাপ্পা সাতহান বংশর মানু সমগ্র মণিপুরী সপ্তর্ষি পালসিহান। গিরিগিথানি, বক্তব্য আর ফেলে দিল না, বাবা। না, বাবা। আমি সপ্তর্ষি, বিষ্ণুপ্রিয়া মণিপুরী সমাজ, ঋষির সমাজ। আমি সাধারণ মানু নাগই। আমার লেরিক উহানাত লেখা থাকা অর্জুনর পুতক বভ্রুবাহন, বভ্রুবাহনর পুতক জাতকমণি, জাতকমণির পুতক আতিয়াগুরু, আতিয়াগুরুর পাঁচ বিপদ, খুমেন মৈরাং আঙং লুয়াং মাঙা। গিরিগিথানি, এতা হারলা বিলে বেটি সেমিনারে এটি কিনা করা দিকা। ইলে বেলা গেল সন্ধ্যা হলো বলে বান্দরা খেয়ে কাটি না গেল। আজি বিয়া বিষ্ণুপ্রিয়া মণিপুরে বেলা গেল সন্ধ্যা হলো, সন্ধ্যা হলো, 10টার সময় দিয়ে সন্ধ্যা হলো তারা। আজি বিয়া কোনো বিষ্ণুপ্রিয়া মণিপুরে 6টার সময় সন্ধ্যা হলো না বলেছি। ওরা 11টার মধ্যে সেমিনার রাখলে, 1টা থেকে গিয়া আমার বিষ্ণু 10টার সন্ধ্যা হলো। বসন্ত ঋষিকে বাসিল বাজার বলতে 12টার সময় সূত্রধারী বৈষ্ণব সেবা হারা, বৈষ্ণব বন্দনা হারা করে রে। শ্রী গুরু চরণ পদ্ম কেবল ভকতি স্বপ্ন বন্দময় সাবধান মতে যাহার প্রসাদে বাই সূত্রধারী হাত দিল। 12টার সময় বাসিল দিয়া, বজরং বিয়াই গেল। দশরথ ঋষিকে কৃষ্ণ বংশীল দিল যে আমার সূত্রধারী নয়। 10টার সময় হবে কখন হাঙ্গা দিবি। বাসিল কে তোমাকে বাঁচতে যা। অতএব জাতহান চিনতে গেলেগা, স্বামী বিবেকানন্দই মাতেছিলতা। গিরিগিথানি, মি তে বিবেকানন্দর ভক্ত। জীবনে কোনোদিন নেতাজি সুভাষচন্দ্র বসু, বিবেকানন্দ ছাড়া life of a great man বুললে দুগ্গ মানু মরতা না। নেতাজি সুভাষচন্দ্র বসু যে দেশর কা আজাদ হিন্দ ফৌজ হংকরেছিল। আরাক আগো স্বামী বিবেকানন্দ যে বিশ্বর মানুরে যুব চেতনার জাগ্রত করে পারেছিল, তা মাতেছিলতা, মানু শক্তিশালী অইতে কোনদিন নিজর বংশ লড়াই দিনুহান, নিজর জাতহানর গরিমা করতে দিনুহান, জাতর হবা জিনিস তারে যেবাকা বাংলাদেশ প্রকাশ করতে দিনুহান, ভারতবর্ষ আবার জগৎ সেবায় শ্রেষ্ঠ আসন লবে। রবীন্দ্রনাথ ঠাকুর, বিবেকানন্দ হাব্বি মিলিয়া ফিলোসফি আকহান, কুনহান? Go to the Vedas, go to the Vedantas. Gita জ্ঞান নেই মানু আগো কোনোদিনও ভীম পুরুষ না মারে, বেদান্ত জ্ঞান নেই মানু আগো চিকাগোত কোনোদিন বক্তব্য না মারে না। স্বামী বিবেকানন্দ ভারতবর্ষরে বিশ্বর বুকে উয়া করে দিল কথা, বেদান্ত শক্তিহানল। রবীন্দ্রনাথ ঠাকুরে গীতাঞ্জলি যেহান লেখেছে উহান nothing but the explanation of the Vedantas. Vivekananda, রবীন্দ্রনাথে Nobel prize পাসে উহান বেদান্ত দিয়া লেখে পাসে আহান। রবীন্দ্রনাথর, বিশ্বকবি রবীন্দ্রনাথর সাদানে হাজার হাজার ইশালপাতা কুলাই আমার তা লেখে গেছিগা। নীরজার এলা, কোচার এলা, গগৈর এলা, বিষ্ণুপ্রিয়া মণিপুরী যে জনমণি এলা লেখতারা। জনমণি ইশালপাতা কুলা, জনমণি রাস্তারি, জনমণি শুক্রদারি। পবিত্র শক্তির কা বুলিয়া আমার সমাজে অভাব নেই। অতএব রক্ষা কবচ কারে মাততারা? রক্ষা কবচে অযুত আখ্যান তোমার মাতে কুনহান? বিষ্ণুপ্রিয়া মণিপুরী সমাজ বিশ্বর বুকে উত্তর পূর্বাঞ্চলে নর্থ ইস্ট যেভাবে মাততারা, এ নর্থ ইস্ট জাতিহানাত একমাত্র দুহান জাতিয়ে মহাপ্রভুরে গ্রহণ করেছিলা। আকতাই তাই মণিপুরর বিষ্ণুপ্রিয়া মণিপুরী, আরাক জাতি আরাকতাই উড়িয়া। প্রতাপরুদ্র মহারাজ, উড়িষ্যার প্রতাপরুদ্র মহারাজে তার সমাজে আমার মহাপ্রভুরে গ্রহণ করেছিল। আমার সমাজে মহাপ্রভুরে গ্রহণ করেছিল ভাগ্যচন্দ্র মহারাজা। 18 শতিকায় ইসলামিক আক্রমণে সমস্ত উত্তর পূর্বাঞ্চল যে আহোম এই ধর্ম লইলাগা, মহাপ্রভু বামুনের অত্যাচারে হিন্দু জাতি যেবাকা মুসলমান অকরলা সবাই মহাপ্রভু মাতেছিলতা, কিবা বিপ্র কিবা শূদ্র নাসিকেন নয়, যেই কৃষ্ণ তত্ত্ববেত্তা সেই গুরু হয়। নিতাই উত্তম নাম বিচারে, ডাকে গৌর যারে তারে, আয়ুষ দিব মোর পাশে, কৃষ্ণ দিব হাতে হাতে। যেতাই মহাপ্রভু একলা জাতি চিন্তায় ব্যাপার, বাকি বাঙালি জাতিতে হাজার হাজার মুসলমান, হাজার হাজার হিন্দুস্তানি মুসলমান, হাজার হাজার মুসলমান হয়ে গেলাগা। কিন্তু মোর বিষ্ণুপ্রিয়া মণিপুরী সমাজে এক ধর্ম হিন্দু ধর্ম, এক সম্প্রদায় গৌড়ীয় সম্প্রদায়, এক ভাষা বিষ্ণুপ্রিয়া মণিপুরী ভাষা। যে জাতহানে হাজার হাজার গো পূজা না করতারা, আকগো পূজা করতারা বুলতাই অনাদি আদি গোবিন্দ শ্রীকৃষ্ণ। অবতারের শিরোমণি কলিযুগে চিন্তামণি। তাই আমার দরহান জাতিভেদ প্রথার বিরুদ্ধে, ধর্মীয় আগ্রাসনের বিরুদ্ধে সমস্ত বাংলাদেশ, উত্তর পূর্বাঞ্চল যদি চিন্তা না করে, উদয় মহাপ্রভুর এক ধর্ম, গৌরাঙ্গ মহাপ্রভুর নিতাই উত্তম ধর্ম বিচারে হাত আইলার মণিপুরর মানুয়ে 18 শতাব্দীতে ভাগ্যচন্দ্র মহারাজাই ঘোষণা করলতা, মণিপুরে যদি খানা বানায়, উদয় গৌরাঙ্গ মহাপ্রভুরে মানলে থাইতাই, নাইলে নুকুল। অতি মারাত্মক, এ গৌরাঙ্গ মহাপ্রভুর কারণে সমগ্র মণিপুরী সমাজে নাম সাবিধান্য করলাম, হরিনাম সংকীর্তন করানি করলাম। অল্প তোমার অনুসরণ করিয়া ভুবনেশ্বর সাধু ঠাকুরে ত্রিপুরার সার্বভৌম ভট্টাচার্য কাম করিয়া নবদ্বীপ পরিক্রমা করে বৃন্দাবনে কৃষ্ণদাস বৈরাগ্য ঠাকুর নাম দীক্ষা লইয়া মহাপ্রভুর কৃপায় গোবিন্দ বাড়ি হংকরে দিয়া সমগ্র সমাজ সাগরে জাগরণ করল বলে ভুবনেশ্বর সাধু ঠাকুর। আজিকার অর্গানাইজেশনে সাধু বাবার সুধী মাঙেরহান আমি সমর্থন না করলে জাতহান নিমুত অইতাঙাই। কারণ সাধু বাবার আদর্শ গিরিগিথানি বারো খালিয়ান বিনোদন পাউনি। সাধু বাবার আদর্শ তুমি আইয়া এগুলোর মানুষের পাথর কোনো গাছি গাছি না। সাধু বাবার আদর্শ আমি গিরিগিথানি একটা মনে করবো সাধু বাবা। বিশ্ব ধর্মে ভারতর নাঙহান থসিলগা সাদে গৌরাঙ্গ মহাপ্রভুর ধর্ম এহান, নবদ্বীপে হরিনাম সংকীর্তন করানিহান, বিশ্বর বুকে যদি আমি প্রতিষ্ঠা করে থাইলে, উগো ভুবনেশ্বর সাধু ঠাকুর। আজি ইস্কনে প্রচার করের হাবি করে হাইফা, ইস্কন জন্মনার আগে সাধু বাবাই হরিনামহান নবদ্বীপে উদ্ধার করেছেহান। আমি ইস্কন বিরোধী নাগই, কোনো ধর্ম বিরোধী নাগই, কিন্তু সত্য মাততে ডর না পারি। আমার সাধু বাবাই গৌরাঙ্গ মহাপ্রভু ধর্মহান লসে, কিন্তু বাঙালি সংস্কৃতিহান গ্রহণ না করেছে, গিরিগিথানি আকতালি হান দেই। আমি গৌরাঙ্গ মহাপ্রভুরে ইয়াকরিয়ার, চৈতন্যদেবরে ইয়াকরিয়ার, নরোত্তমরে ইয়াকরিয়ার, স্বয়ং গোসাইরে ইয়াকরিয়ার, পঞ্চতত্ত্বরে ইয়াকরিয়ার, আপদ প্রাণ না বেলিয়া। গিরিগিথানি, নিজর জাতিসত্তা রক্ষা করতে গেলে আপদ প্রাণ বেলানি থক নেই। সাধু বাবাই তার রাধালোকে মধুবৈদ্য রক্তি আছে, মরেছে দিনহান, মর দেহ কিয়া করানিকা বুলিয়া বারমুনিত্ত গোলাপগিরি বুলতারা তার বংশর মানু কিয়া আছিল। সাধু বাবাই গৌরাঙ্গ মহাপ্রভু ধর্মহান গ্রহণ করল। আমার বাবুর মর্যাদার হরণ না করেছে গিরিগিথানি, খানিক তো চিন্তা করেছে এবার। হাতি মারবে এই গানে হবে না তা। এহান আমার সংস্কৃতিহান। বিষ্ণুপ্রিয়া মণিপুরী যেপেই থাকস বাবুল মারা লাগে। নমো ব্রহ্মণ্য দেবায়, গো ব্রাহ্মণ হিতায় চ, জগৎ হিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। বাবুল মধ্যে না হমাদের, গুরু মধ্যে না হমাদের, উভয় কৃষ্ণ বুলে দুইব। নাই তৈ, সাধু বাবাই ভালো, গোবিন্দ বারে, ত্রিপুরার বাবুল উজ্জ্বল শর্মারে নিয়া গেছেগা, আমার দুলসরাত্ত রবি শর্মারে নিয়া গেছেগা, আমার পাথারকান্দিত সাগর শর্মা, এলাকা তিন বাবু নাহিতা। গাঙর গদ্দীশ্বর ইগারে দীক্ষা লইয়া সাধু বাবাই মাতলতা, উপনয়ন দীক্ষা পয়লা লই, কারণ উপনয়ন দীক্ষাহান, খানদানি দীক্ষাহান, কোনহান, মণিপুরে বাবুরা আমি দীক্ষা লসি আমার মণিপুরী সংস্কৃতিহান। কিন্তু গৌরাঙ্গ মহাপ্রভু ধর্মে ব্রাহ্মণ ক্ষত্রিয় বিচারে, এলাকা ইস্কনর যে ধর্মগুরু জয়পতাকা স্বামী খ্রিস্টানগো। বিষ্ণুপ্রিয়া মণিপুরী, আমার জাতিসত্তা যদি রক্ষা করানি মনিয়া, উতাইলে মোর বুড়াবাই যে বাবুনগরাং দীক্ষা লসে, বুড়াবার বাপকে যে বাবুনগর দীক্ষা লসে, ও বাবুনগরাং যে দীক্ষা লইলে গাতি মণিপুরীগো। বাবুনগরাং দীক্ষা না লসে বলে এই জন্ম দিয়া বলতেই গো। না বাবুনগরাং দীক্ষা না লসে বলে বিয়া করে পারবো না, হেসিং করে পারবো না, আতরবাদ করে পারবো। এরা আমার সংস্কৃতি রক্ষা করানিয়া। তাই বৈষ্ণব গিরিগিথানি, আমার দাদাগিরকও চিন্তাত পড়েছে, আগে তো কল্যাণ হইছে, আমি তো লেরিকুলা মানু, দুমার দুম তো কল্যাণ হইছে, এবাকা সময়হান বেড়া লাগে, এবাকা এহানা, হাবির চরণ ধুলি যেতা আছে, উতা মোর মুখর মাঝে দিয়া দিয়া। যাহাতে আশীর্বাদ আহান করি, জন্মে জন্মে যেন সাধু বাবার সেবা, সমাজর সেবা করি পারে, এরে দীক্ষা আহান বানানি কাহিনী লেকচার দেন কানা গই। আমি চরণে বদ্ধ কাজ করি। হ্যাঁ?